This We talked conference about will now be recorded. So yesterday we talked about object-oriented programming, class, object, right? So we'll take an example for class and we'll see how we achieve encapsulation using classes and objects. Okay, so let's take an example as rectangle. So what are the properties or attributes of a rectangle? Length and width. Okay, length and width are the properties of a rectangle. So what are the behaviors of a rectangle? So if we treat it as an object, what are all the behaviors we can achieve with rectangle? Like we can set length, set width, then we can calculate the area. Okay, so these are the behaviors that can be performed on a rectangle. So taking rectangle as an object, real world, it's a real world entity, and taking it as an object, and it will possess some common functionalities or common characteristics or common properties like length, width. If you take 10 rectangles, these are the common properties, right? Length and width. And we'll have some behaviors like set length, set width, and calculate area, right? So this is an example for a class. So here we will write like this, public class. So it's an, we call here public can be called as an access modifier. So access modifiers are keywords to set permission level to that particular member. Like if you take class here, this public will set public, it can be accessed anywhere, but it's a public. As the name itself, it's a public. So it can be accessed anywhere without restriction. Okay, so class, the syntax to declare a class is like access modifier, class keyword, then class name. So here I am taking class name as rectangle. Okay, so here we call public as a access modifier, it's a keyword. Okay, class is a keyword. So to define a class, first we will specify the access modifier, then class keyword, then class name. Okay, open braces, close braces, right? These length and width are the variables, members or data fields. We can give any name, variables or members or data fields. Okay, so here we are setting private. So we will talk about these access modifiers in the next coming slides. First, just remember it's an access modifier to set access level to particular member of a class or of the program. Okay, so it's a private, this can only be accessed inside this class. So if we are setting private to any variable, we can access that inside that class only. Okay, right, private. This is the way to define a instance variable or data field. So first we will specify the access modifier, then its data type, then name of the variable. Okay, first we will specify the, then its data type, then its name. Like we took yesterday, like int a equal to 10. In the same, yeah, that is equivalent to this. Like we extra added private here. It's an access modifier, it's a data type, and it's a variable name. Okay, like length and width are the character attributes or properties of the rectangle class. So here this is a method. So when just a second, will we talk about it? Okay. So each class will have variables and methods. So here these are the variables, two variables, and these three are the methods. Okay, set length to set the length value, set width to set the width value, calculate area, length into width is the calculation of this rectangle area. Okay, so these are the two methods, to set the length, to set the width. We use these two methods, and this method is used to calculate the area of the rectangle using the length and width. Okay,
So how do we define a method? First access modifier, then return type, then method name. Okay, first access modifier, then return type, then method name, and some input parameters or input arguments. Oh, sorry, not our input argument, in arguments that we are going to pass to this method. So these are the arguments that we are going to pass to this method. We will use them inside this method definition. Okay, what is a method? You might have studied in Java, right? So to perform certain task, we define some state block of statements, right? So to achieve some task or to perform some action, we need we will write some block of code into we will write a block of statements in, some collection of statements into a block. We call that as a method. So here what I am doing, I am assigning length value using set length method. So I'm passing some argument to this method. So length I will pass, I will assign that to length variable of my class. Okay, in the same way I'm setting I'm passing some variable parameter or argument to this method, and I'm assigning that value to the width variable of my class rectangle. Okay, then I'm calculating it. So this is an example for class. We will see it in by writing the code. Doubts unta adigandi, no problem. We'll pause and we'll clear the doubt. So like class program lekka nenu inko class teeskuntanu, class rectangle, right? We set it like public. We set public is an access modifier, then class, class name, class keyword, then class name. Now like private is the access modifier, then data type int, then name of the variable length. Okay, next private integer width, right? To set the length, I'll take method to set the length, public void. I'm not going to return anything, so that's why I'm setting void. Void will not return anything. So if I want to return some value from my method, then we can use that particular data type. So length is of integer type, so I'm taking L here. Okay, so to set the length, length equal to L. So in the same manner, I'll take set width method, then this will be W, then this will be W. Public calculate area. Okay, I'll pass integer. I can pass length and width, or as I'm not going to return anything, I'll try put void here, so I can directly calculate and show console dot write line length into width. Area of the rectangle. Okay, this is an example for class. So access modifier, class keyword, and then class name. Next variables declaration, next methods or member functions declaration. Okay, method definition, method syntax in the access modifier, return type,
and name of the method and some arguments or properties, input values to that method. Okay, and this is the block of statements to execute when we call this method. Okay. In the same manner, two other methods, right? This is an example for class. Any doubts here? Any doubts here? I take it as no. Okay. Next, declaration of an object width equal to w. Did I make a mistake? Okay. Correct. Right. Next example. As we talked yesterday, like class is the logical representation, and width is object is the instance or physical representation. So we defined a rectangle. In order to use that, we have to declare a object. So object, it's an instance of the class. So object declare cheyalante etlane chuddam. Now I'll take first rectangle reference variable. Now see here, rectangle is a class and I am defining a variable of type rectangle. Okay, now I'll create a object to the rectangle class. Okay, to create an object we use new keyword. New, when we use new, it will allocate the memory. First it will create an instance of rectangle class and it allocates the memory. So this is a way of creating an object to an instance of a class rectangle. Here r1 is a variable of rectangle type, like int a an teesukuntunnam kada, int a ante enti meaning ikkada, a ane name, idi variable name of type integer. Right, in the same manner r1 anedi name of type rectangle class. Rectangle anedi class, ikkada integer anedi variable. Okay, r1 anedi variable of type rectangle. When we call the statement r1 equal to new rectangle, new will create a instance to this rectangle class and allocates memory. So r1 will hold the values of length and width. That is what we are showing here in PPT. Just a second. Yeah. Okay, so object is an instance of class. When we write rectangle r1, so is memory letlo untadante r1 anedi oka variable kinda define ayi untadi, em value assign cheyaledu kabatti initial ga null undi. Okay, now when we write this statement r1 equal to new rectangle and when it is executed, so what will happen? It will create an object, an instance to that rectangle class. That rectangle class has length and width properties, length and width properties variables. Okay, so it will create variables. And as it is integer, so these values will be 0, 0, right? This is an object, and a reference will be given to this r1. So this statement will perform this action, like r1 is a variable and this is an object of the rectangle which will have length and width, and a reference is maintained with this statement. Is it clear? R1 equal to new rectangle. New is a keyword to create an instance of a class. To create an object, we use new keyword. Hope it is clear. Right? Now, we will see that. See here. So I have created an object. I'll call those methods inside that rectangle class. Now, R1 dot, I want to set the length first.
So I will set length. Okay. R1 dot set width. Okay. I'm setting width 3. Okay. Now I want to calculate the value. Calculate. Okay. I can directly, I have already console statement inside calculate method, right? Yes. So I'll call directly R1 dot calculate area. Okay. See here what I'm doing. First execution will start from main method. So it will create an variable R1 of class rectangle type. Then it will create a reference to the variable. It will create an object and it will map that location, memory location to R1. Then we will set length, then we will set width, then we will calculate area. So let's run and see. So area of the rectangle is 30. Okay. What are the values we set? Yes, 10 into 3, 30. Right. I'll slightly modify this example. Like to get some more idea, I'll remove this. To get the idea of methods, I'll make some changes. Okay. Just now. Set length. I'm calling set length. So when I call set length, I want to display to the user that enter length of the rectangle. Okay. Enter the length of rectangle. Okay. I want to read that. So length equal to console dot read line. So it is of integer type, it is of string type. So I'll convert it into integer. Convert into 2 into 32. Okay. So now length and read chesanu. In the same manner, I'll read width. Now first time yes sir, length method call avutadi ee method display chesi ee line display chestadi, then we will enter value, then set width I'm calling, then width ee method call avutadi ikkada ee line print avutadi value enter chestam, then calculate area display chestam. So let's see that. Enter the length of the rectangle. So I have given 52. Okay, enter the width of the rectangle. So I'm giving 7. So area of the rectangle is 52 into 7, 364. Okay, so this is another way of writing the same code. So previous suggestion in direct input arguments, input values each and any 10 and a value each and length key, right? సెట్ లెంత్ అనే మెథడ్ కి ఒక వాల్యూ పాస్ చేసిన ఆ వాల్యూనే డైరెక్ట్ గా లెంత్ కి అసైన్ చేసిన. ఇక్కడ ఏం చేసిన సింపుల్ గా ఆ వాల్యూని యూజర్ నుంచి తీసుకున్నాం. సో అది డిఫరెన్స్ అంతే. ఓకే, ఇస్ ఇట్ క్లియర్ ఆర్ ఎనీ డౌట్స్? చెప్పండి. యూజర్ నుంచి డేటా తీసుకున్నాం కదా సార్, అప్పుడు సెట్ లెంత్ సెట్ విత్ కాల్ చేయాలా? మరి ఎట్లా ఈ స్టేట్మెంట్ నేను ఇందులో పెట్టా, ఇందులో పెట్టా కదా. ఓకే సార్. సో ఈ ఇప్పుడు ఇంకా దీన్ని మార్చి రాస్తాను చూడండి, జస్ట్ ఇవి కమెంట్ పెడుతున్నాను. అప్పుడు ఏం చేయాలంటే ఈ స్టేట్మెంట్స్ బయటకు మూవ్ చేసుకోవాలి. స్టేట్మెంట్స్ లోపల పెట్టాను కాబట్టి ఏమవుతుంది, R1 డాట్ లెంత్ అని తీసుకోవాలి. ఓకే, అండ్ ఇక్కడ చూడండి ఇది ప్రైవేట్ ప్రాపర్టీ, సో వీ కెనాట్ యాక్సెస్ ఇన్సైడ్ ది
program class. So private ante enti only ee class lopalne access cheyochu. So understanding purpose kosam nenu din public chestha meer cheppina scenario ardham kavalante, right? Now I can access that. Now I'll move this. So to access the members of a class, so we use dot operator. So R1 is the object dot, then the variable name. So to access the members of a class, we use dot operator. So to access the members, we use the object name, then dot, and then that variable name. Okay, now good journey. R1 dot calculate area antunnam. ఏమవుతుందో చూడండి. ఎంటర్ లెంగ్. ఓకే, దిస్ ఈజ్ వన్ వే. సో ఇక్కడ నీకు ఈ మెథడ్స్ వద్దు అనుకుంటే డైరెక్ట్ రీడ్ చేసుకోవచ్చు. లేదు యూజర్ ఎంటర్ చేయాల్సిన అవసరం లేదు, నేనే ఇస్తాను, మీరు ఇచ్చుకోవచ్చు. ఇక్కడ డైరెక్ట్లీ ఆర్ వన్ డాట్ ఈక్వల్ టు డిఫరెంట్ వేస్ ఎట్లా అంటే అట్లా రాసుకోవచ్చు. డిపెండింగ్ ఆన్ ద రిక్వైర్మెంట్ మనం రాస్తాం, అంటే పర్పస్ వాల్యూస్ యూజర్ నుంచి తీసుకోవాలంటే ఒకలాగా మనం ఇనీషియల్ గా ఒకటే స్టాటిక్ వాల్యూ ఉంటుంది, కాన్స్టెంట్ వాల్యూ ఉంటుంది, ఇట్లా పాస్ చేస్తాం డైరెక్ట్ కంపైల్ టైంలోనే, అంటే ఇట్లా రాసుకోవచ్చు. ఓకే, డైరెక్ట్ వచ్చేస్తాం, రైట్? Clear? Any other doubts? Yes sir, no sir. We will jump back to the previous example. Okay. Right. So with the parameters antamu, we inta sepe edo name cheptunnanu, arguments anachu, parameters anachu. So we call it as a parameters list. If we have multiple parameters, we can pass them. Like multiple unnai anukondi, like int length, int width. So I can pass like this. So not here. I can, in definition, I can mention. In method definition, I can mention this int l and int w. So I'll only use those values, whichever I sent as a input. parameters list. So ikkada avi pass cheyali. So ikkada avi enti entivi, r1 dot length okati, sorry, r1 dot set length aithe kada. Okay, ee scenario lo pass cheyalante kanch sare ee particular scenario ki itla cheppestha direct. Okay, సో ఏం చేస్తున్నా, ఇక్కడ రెండు పారామీటర్స్ డిఫైన్ చేసిన, ఎల్ డబ్ల్యూ అని, లెంత్ విడ్త్ క్యాలిక్యులేట్ ఏరియా మెథడ్ లో. సో ఇట్ ఈస్ ఎక్స్పెక్టింగ్ టూ వాల్యూస్. ఓకే, సో ఆ టూ వాల్యూస్ ని పాస్ చేసిన, ఇంకొక మెథడ్ రాస్తా సింపుల్ గా, పబ్లిక్ క్యాలిక్యులేట్ అని పెడుతున్నా, జస్ట్ టు అండర్స్టాండ్ ద డిఫరెన్స్. పబ్లిక్ వైడ్ క్యాలిక్యులేట్. ఓకే, సో నేను ఇక్కడ ఏం చేస్తున్నా అంటే క్యాలిక్యులేట్ ఏరియాని కాల్ చేసుకుంటాను, క్యాలిక్యులేట్ ఏరియా. సో ఇక్కడ లెంత్ ఆ విడ్త్ని ఇట్లా పాస్ చేస్తాను, జస్ట్ టు అండర్స్టాండ్ ది డిఫరెన్స్, డిఫరెంట్ మెథడ్స్, వే ఆఫ్ రైటింగ్ మెథడ్స్. ఐఎమ్ గివింగ్ ఎన్ ఎగ్జాంపుల్ ఇయర్. చూడండి ఇక్కడ ఏం చేసిన, సో నాకు రెండు మెథడ్స్ ఉన్నాయి, క్యాలిక్యులేట్ ఉంది, క్యాలిక్యులేట్ ఏరియా ఉంది. క్యాలిక్యులేట్లో ఏం చేస్తున్నా, ఆ క్లాస్లో ఉన్న లెంత్ విడ్త్ని పాస్ చేస్తున్నా క్యాలిక్యులేట్ ఏరియా మెథడ్కి. మెథడ్ లో మెథడ్ ని కాల్ చేసుకుంటున్నా వేరే మెథడ్ ని, రైట్? క్యాలిక్యులేట్ ఏరియా అనేది టూ ఇన్పుట్ వాల్యూస్ ని ఎక్స్పెక్ట్ చేస్తుంది, లైక్ లెంత్, విడ్త్, అవి పాస్ చేసిన. సో ఇక్కడ ఫస్ట్ వచ్చింది ఎల్ కి మ్యాప్ అవుతుంది, సెకండ్ వచ్చింది డబ్ల్యూకి మ్యాప్ అవుతుంది, రైట్? ఏరియా ఆఫ్ రెక్టాంగిల్ ఎల్ ఇంటూ డబ్ల్యూ చేస్తుంది. ఓకే, సో నేను అదే ఇక్కడ కాల్ చేస్తాను. సో డిఫరెన్స్ చూడండి, అంతే, రైట్? ఇప్పుడు ఏమైంది, ఫస్ట్ చూడండి, ఫస్ట్ లెంత్ ఎంత సెట్ చేసిన, 10 సెట్ చేసిన,
నెక్స్ట్ విడ్త్ ఎంత సెట్ చేసిన 3 సెట్ చేసిన సో క్యాలిక్యులేట్ అన్నారు క్యాలిక్యులేట్ కి వచ్చింది రైట్ క్యాలిక్యులేట్ అయ్యాక క్యాలిక్యులేట్ మెథడ్ లో ఏమైంది క్యాలిక్యులేట్ ఏరియాని కాల్ చేసిన రైట్ అప్పుడు ఏం పాస్ అవుతుంది లెంత్ విడ్త్ పాస్ అవుతుంది మనం ఎంత ఇచ్చినాం లెంత్ విడ్త్ ఫస్ట్ 10 3 ఇచ్చాం సో 10 ఇంటూ 3 30 రైట్ అది డిస్ప్లే అయింది నెక్స్ట్ ఏం చేస్తున్నా నేను మెయిన్ మెథడ్ లో మళ్ళీ సో క్యాలిక్యులేట్ ఏరియాని డైరెక్ట్ గా కాల్ చేసిన క్యాలిక్యులేట్ ఏరియాలో 10 18 ఇచ్చాం సో ఇప్పుడు క్యాలిక్యులేట్ ఏరియాలో ఏమవుతుంది క్యాలిక్యులేట్ ఏరియా మెథడ్ కాల్ అవుతుంది సో ఇక్కడ ఏముంది ఏరియా ఆఫ్ ద రెక్టాంగిల్ ఎల్ ఇంటూ డబ్ల్యూ సో 10 ఇంటూ 18 కాబట్టి 1 డిఫరెన్స్ అర్థమైందా ఇక్కడ మెథడ్స్ వే ఆఫ్ రైటింగ్ మెథడ్స్ కి సో ఇన్ పారామీటర్స్ పాస్ చేయొచ్చు మెథడ్ కి పారామీటర్స్ పాస్ చేయొచ్చు అండ్ ఆ పారామీటర్స్ ని వితౌట్ పారామీటర్స్ ఆ క్లాస్ లో ఉన్న వాల్యూస్ ని ఇంకో మెథడ్ కాల్ చేసి యాక్సెస్ చేసి ఇది వితౌట్ పారామీటర్ ఇది విత్ పారామీటర్ విత్ సింగిల్ పారామీటర్ ఇది రైట్ ఇది మల్టిపుల్ పారామీటర్స్ ఓకే ఇంకొకటి రిటర్న్ టైప్ ఎగ్జాంపుల్ చూద్దాం ఇక్కడ అన్ని వాయిడ్ అంటున్నాం అంటే ఏమీ రిటర్న్ చేయదు మనం అన్ని ఎగ్జాంపుల్ చూసుకుంటే ఏం రిటర్న్ చేయదు నేను ఇప్పుడు ఇక్కడ నుంచి వాల్యూని రిటర్న్ చేస్తా బయట ప్రింట్ చేస్తా ఓకే ఇప్పుడు క్యాలిక్యులేట్ ఏరియా అంటే ఇంట్ టైప్ రిటర్న్ చేస్తుంది అంటున్నాం సో టు రిటర్న్ సమ్ వాల్యూ వి యూజ్ రిటర్న్ కీవర్డ్ ఓకే రిటర్న్ ఏం రిటర్న్ చేయాలి మనం ఏరియాని రిటర్న్ చేయాలి సో ఎల్ ఇంటూ డబ్ల్యూ రైట్ సో రిటర్న్ ఎల్ ఇంటూ డబ్ల్యూ రన్నింగ్ లో సో ఇక్కడ నుంచి నేను వాల్యూని రిటర్న్ చేసిన రైట్ ఆ వాల్యూ ఇక్కడ నేను ఈ క్యాలిక్యులేట్ ఏరియాని కాల్ చేస్తున్నాను ఈ ఏరియా అనేది ఇంటీజర్ టైప్ అని రిటర్న్ చేస్తుంది చూడండి ఇక్కడ డెఫినేషన్ వచ్చింది మనం రాసిన మెథడ్ కి సో రిటర్న్ టైప్ ఈజ్ ఇంటీజర్ క్లాస్ నేమ్ ఈజ్ రెక్టాంగిల్ క్యాలిక్యులేట్ ఏరియా ఈజ్ ఎ మెథడ్ అండ్ ఇట్ ఈస్ యాక్సెప్టింగ్ టూ పారామీటర్స్ ఆఫ్ టైప్ ఇంటీజర్ ఇంటీజర్ సో ఎల్ డబ్ల్యూ ఎల్ డబ్ల్యూ ఆర్ టూ పారామీటర్స్ విచ్ ఆర్ యాక్సెప్టెడ్ బై క్యాలిక్యులేట్ ఏరియా సో ఇది ఇంటెలిజెన్స్ ఫీచర్ మీరు ఇట్లా హోవర్ చేయగానే దాని మీద డీటెయిల్ చూపిస్తుంది ఇంటీజర్ టైప్ అని రిటర్న్ చేస్తుంది ఓకే సో నేను ఇక్కడ ఏం తీసుకుంటా అంటే ఇంట్ ఏరియా ఈక్వల్ టు అని తీసుకుంటాను ఓకే దాన్నే ప్రింట్ చేస్తాను కన్సోల్ డాట్ రైట్ లైన్ ఏరియా రెక్టాంగిల్ ఏరియా ఏరియా ఈక్వల్ టు ఆ ఏరియా అనే వాల్యూని ప్రింట్ చేస్తాను ఓకే క్యాలిక్యులేట్ కాల్ చేసినప్పుడు ఏమవుతుంది క్యాలిక్యులేట్ ఏరియాని కాల్ చేస్తున్నాం ఈ ఏరియా క్యాలిక్యులేట్ ఏరియా అనేది ఇంటీజర్ టైప్ అని రిటర్న్ చేస్తుంది సో దాన్ని నేను ఇక్కడ ఇంట్ ఏరియాలోకి తీసుకున్నా ఆ వాల్యూని రిటర్న్ చేసిన వాల్యూని సో అదే ఇక్కడ ప్రింట్ అవుతుంది ఓకే నెక్స్ట్ ఇక్కడ క్యాలిక్యులేట్ కాల్ చేసిన ప్రింట్ అయింది ఇక్కడ ఏమవుతుంది మరి R1 డాట్ క్యాలిక్యులేట్ ఏరియా అంటే ఇక్కడ దాన్ని రిటర్న్ చేసిన వాల్యూని నేను క్యాప్చర్ చేయట్లేదు చూద్దాం ఏం జరుగుతుంది అనేది చూడండి రెక్టాంగిల్ ఏరియా 30 వచ్చింది అంటే ఫస్ట్ 10 30 సెట్ చేసినాం లెంత్ విడ్త్ సో క్యాలిక్యులేట్ కాల్ చేసినాం క్యాలిక్యులేట్ కాల్ చేసినప్పుడు ఏమైంది లెంత్ 10 వెళ్ళింది విడ్త్ 30 వెళ్ళింది క్యాలిక్యులేట్ అయ్యింది ఏరియా వచ్చింది ఏరియాలో స్టోర్ అయింది అది ప్రింట్ చేసాం నెక్స్ట్ ఈ స్టేట్మెంట్ ఎగ్జిక్యూట్ అవుతుంది ఏమైంది 10 18 పాస్ చేసిన క్యాలిక్యులేట్ అవుతుంది బట్ రిటర్న్ చేసిన వాల్యూ నేను క్యాప్చర్ చేసుకోలేదు అందుకే అది ప్రింట్ అవ్వలేదు ఇప్పుడు దాన్ని ప్రింట్ చేయాలంటే ఏం చేయాలి నెక్స్ట్ నెక్స్ట్ ఇక్కడ ఇంట్ ఏ అని తీసుకుంటాం ఏ ఈక్వల్ టు అది దెన్ అదే వాల్యూని ప్రింట్ చేస్తాను లేదు అంటే డైరెక్ట్ గా నేను కన్సోల్ డాట్ రైట్ లైన్ లోనే రాసుకోవచ్చు కన్సోల్ డాట్ రైట్ లైన్ ఆ వచ్చిన వాల్యూ డైరెక్ట్ ప్రింట్ చేయమని చెప్తున్నాను సో డిఫరెంట్ వేస్ ఆఫ్ రైటింగ్ చూడండి రెక్టాంగిల్ ఏరియా 30 ఫస్ట్ 10 3 వెళ్ళింది క్యాలిక్యులేట్ లో ప్రింట్ చేసాం దాన్ని నెక్స్ట్ డైరెక్ట్ క్యాలిక్యులేట్ ఏరియాని కాల్ చేసిన 10 18 పాస్ చేసిన డైరెక్ట్ దాన్ని ప్రింట్ చేస్తున్నాను సో 180 వచ్చింది ఎనీ డౌట్స్ హియర్ లైక్ హియర్ నేను ఇంటీజర్ ఇక్కడ ఏం చేసిన ఓన్లీ ఇంటీజర్ ఇంటీజర్ పాస్ చేసిన ఇంటీజర్ స్ట్రింగ్ పాస్ చేసుకోవచ్చు లేదంటే ఇంకో క్లాస్ అని పాస్ చేయ ఆబ్జెక్ట్ గిట్ట పాస్ చేయొచ్చు డిఫరెంట్ వేస్ మన డిపెండింగ్ ఆన్ ద పర్పస్ నీడ్ వి కెన్ టేక్ లైక్ ఏం తీసుకుందాం పబ్లిక్ వైడ్ ప్రింట్ డీటెయిల్స్ అని పెడతాం ఓకే సో ప్రింట్ డీటెయిల్స్ లో నేను సమ్ స్ట్రింగ్ ఇస్తున్నాను
string x antunna. Edo a name ane ichukochu ikkada. Integer y antunna. Okay. Nen dani ikkada call chestha. Details ni print cheddam simple. Console dot write line. X value is y value is 1. Okay. దీని ఇక్కడ మెయిన్ మెథడ్ లో కాల్ చేస్తారు. దీని తర్వాత ఆర్ వన్ డాట్ ప్రింట్ డీటెయిల్స్ అని అన్న మెథడ్ ఉంది కదా. సో ఫస్ట్ ఇక్కడ ఏమి ఎక్స్పెక్ట్ చేస్తుంది, స్ట్రింగ్ ఎక్స్పెక్ట్ చేస్తుంది. సో నేను స్ట్రింగ్ పాస్ చేస్తాను మా హిపాల్. తర్వాత ఏమి ఎక్స్పెక్ట్ చేస్తుంది, ఇంటీజర్ వై. సో ఐల్ పాస్ 100. ఓకే, జస్ట్ అంటే పారామీటర్స్ డిఫరెంట్ టైప్స్ పాస్ చేయడము ఎట్లా అనే దానికి ఎగ్జాంపుల్. ఫస్ట్ స్ట్రింగ్ ఇచ్చా, నెక్స్ట్ ఇంటీజర్ ఇచ్చా. ఓకే, ఇప్పుడు ఇక్కడ రెండు పారామీటర్స్ ఎక్స్పెక్ట్ చేస్తుంది మనకని తెలుసు, ఒకటి స్ట్రింగ్ ఒకటి ఇంటీజర్. సో నేను రివర్స్ ఆర్డర్ లో ఏమన్నా ఇవ్వచ్చా చూద్దాం, లైక్ ఇంటీజర్ ఫస్ట్ ఇచ్చి స్ట్రింగ్ తర్వాత ఇవ్వచ్చా చూద్దాం. చూడండి ఏమంటుంది, ఆర్గ్యుమెంట్ వన్, ఫస్ట్ ఆర్గ్యుమెంట్ ఏంటి, కెనాట్ కన్వర్ట్ ఫ్రమ్ ఇంట్ టు స్ట్రింగ్. సో ఇంట్ ఇచ్చావు నువ్వు, అక్కడ స్ట్రింగ్ అడుగుతుంది, స్ట్రింగ్ కావాలి. సో కెనాట్ కన్వర్ట్ ఫ్రమ్ ఇంట్ టు స్ట్రింగ్ అంటుంది. నెక్స్ట్ ఆర్గ్యుమెంట్ ఏముంది, ఆర్గ్యుమెంట్ టు, ఇక్కడ చదువు ఇక్కడ చూసుకోండి, ఆర్గ్యుమెంట్ టు, కెనాట్ కన్వర్ట్ ఫ్రమ్ స్ట్రింగ్ టు ఇంట్. సో ప్రింట్ డీటెయిల్స్ చూస్తే ఏముంది, రెక్టాంగిల్ క్లాస్ లో ప్రింట్ డీటెయిల్స్ అనే మెథడ్ ఉంది, రిటర్న్ టైప్ వాయిడ్, ఫస్ట్ స్ట్రింగ్ అనే వేరియబుల్ ఎక్స్పెక్ట్ చేస్తుంది, స్ట్రింగ్ పారామీటర్ ఎక్స్పెక్ట్ చేస్తుంది, నెక్స్ట్ ఇంటీజర్ అనే పారామీటర్ ఎక్స్పెక్ట్ చేస్తుంది. సో అందుకే ఇది రాంగ్, ఈ లైన్ ఎగ్జిక్యూట్ అవ్వదు, ఎర్రర్ వస్తుంది. రైట్, చూడండి సో ఫస్ట్ ఎక్స్ వాల్యూ ఇస్ మై పాల్, వై వాల్యూ ఇస్ 100. సో అదే మనం పాస్ చేస్తాం, అదే ప్రింట్ చేస్తాం. రైట్, ఓకే, నెక్స్ట్ నేను ఇక్కడ ఒకటే ఆబ్జెక్ట్ క్రియేట్ చేసిన, నేను మల్టిపుల్ ఆబ్జెక్ట్స్ క్రియేట్ చేసుకోవచ్చు, ఎందుకంటే ఒక్కొక్క స్పెసిఫిక్ సినారియోలో ఒక్కొక్క విడ్త్ లెంత్ ఉండొచ్చు. సో నెక్స్ట్ ఏం చేస్తా, రెక్టాంగిల్ ఆర్ టు ఈక్వల్ టు న్యూ రెక్టాంగిల్. సో ఇది సింగిల్ లైన్ లో ఆబ్జెక్ట్ ని డిక్లేర్ చేయడం. ఇది ఫస్ట్ వేరియబుల్ డిఫైన్ చేసిన, ఆ వేరియబుల్ కి ఆబ్జెక్ట్ ని క్రియేట్ చేసిన, ఆ వేరియబుల్ కి రిఫరెన్స్ ని అసైన్ చేసిన. రైట్, ఇక్కడ నేను ఒకటే సింగిల్ లైన్ లో ఆబ్జెక్ట్ క్రియేట్ చేసి ఆ రిఫరెన్స్ ని ఆర్ టూ కి అసైన్ చేసిన. ఓకే, నౌ ఆర్ టూ డాట్ సెట్ లెంత్ 100. ఓకే, ఆర్ టూ డాట్ సెట్ విడ్త్ 10. ఓకే, ఆర్ టూ డాట్ క్యాలిక్యులేట్. రైట్, చూద్దాం ఏం జరుగుతుంది. సో ఫస్ట్ ఏమైంది, ఆర్ వన్ అనే ఆబ్జెక్ట్ ఎగ్జిక్యూట్ అయింది, 10 3. సో 30 అయింది. నెక్స్ట్ క్యాలిక్యులేట్ ఏరియా కాల్ చేసిన, 10 ఇంటూ 18. రైట్, 10 ఇంటూ 18 180 ప్రింట్ చేసింది. ఆ తర్వాత ప్రింట్ డీటెయిల్స్ అన్నా మైపాల్ 100 ప్రింట్ చేసింది. తర్వాత ఏం చేసిన, ఇంకొక వేరియబుల్ రిఫరెన్స్ తీసుకొని, ఆబ్జెక్ట్ రిఫరెన్స్ తీసుకొని దాంట్లో 100 10 సెట్ లెంత్ విడ్త్ కింద సెట్ చేసి క్యాలిక్యులేట్ మెథడ్ ని కాల్ చేసిన. క్యాలిక్యులేట్ లో ఏముంది, క్యాలిక్యులేట్ ఏరియా మెథడ్ ఉంది. రైట్, ఆ ఏరియా మెథడ్ ని క్యాలిక్యులేట్ చేసి ప్రింట్ చేస్తున్నాం. ఇక్కడ క్యాలిక్యులేట్ ఏరియా కాల్ చేస్తున్నాం, 10 100 వెళ్తుంది, 100 10 వెళ్ళింది. సో అది ప్రింట్ అయింది, అదే రెక్టాంగిల్ ఏరియా ఈస్ 1000. రైట్, ఇక్కడ రెండు ఆబ్జెక్ట్స్ క్రియేట్ చేసిన, సేమ్ రెక్టాంగిల్ క్లాస్ కి రెండు ఆబ్జెక్ట్స్, ఒక పర్సన్ ఉన్నాడు, మల్టిపుల్ పర్సన్స్. క్లాస్ అనేది సింగిల్ రిప్రజెంటేషన్, లాజికల్ రిప్రజెంటేషన్ అంతే. దానికి ఎన్ని ఆబ్జెక్ట్స్ అయినా ఉండొచ్చు, ఇన్స్టాన్సెస్ ఎన్నైనా, ఎంతమంది పర్సన్స్ అయినా ఉండొచ్చు, అట్లా సేమ్ ఎన్ని బైక్స్ అయినా ఉండొచ్చు, ఎన్ని కార్స్ అయినా ఉండొచ్చు. సో క్లాస్ ఈజ్ సింగిల్ ఎంటిటీ విచ్ డిఫైన్స్ ది ప్రాపర్టీస్, కలెక్షన్ ఆఫ్ ప్రాపర్టీస్ అండ్ యాక్షన్స్ ఆఫ్ ఎ రియల్ వర్డ్ ఎంటిటీ. సో ఇంకా ఇక్కడ ఇంకొకటి చేద్దాం. సో ఫస్ట్ నేను ఏం చేసిన, ఆర్ వన్ క్రియేట్ చేసిన, నెక్స్ట్ ఆర్ టూ క్రియేట్ చేసిన. ఆర్ టూకే మళ్ళీ నేను న్యూ ఆబ్జెక్ట్ని అసైన్ చేస్తాను, ఏం జరుగుతుందో చూద్దాం.
direct r2 dot calculate and em avutadi ane check cheddam. Okay, emaindi debugger petti chupistha em jarugutad anedi. So ivanni avasaram ledhu kabatti just teesestanu. Right. First with length width suggestion, after that length width, next direct calculate call just right. First shorani, first calculate call ayindi, length width set ayaka first calculate call ayindi. Okay, ikkada em vachindi 10 vachindi 3 vachindi right, adi print ayindi. Aa tarvata ee next calculate call ayindi. So ikkada 100 10 raavali, 100 vachindi, width 10 vachindi. Now next to this statement, ee statement kosa chudandi. Oh, ikkada raledha. Oh, console dot read undi anduke next statement ki raavaledu, sorry. Now enter chestunna, read undi kabatti. Oh, ikkada read ledhu, okka nimisham agandi, ee reading iskel ikkada pettestanu. Execute enduku avvaledu ani nenu chustunna right. Ippudu line by line chuddamu, ante just debugging etla chestam anedi telisipothundi meeku. So first ప్రోగ్రామ్ రన్ అవ్వగానే ఈ రెండు లైన్స్ ఎగ్జిక్యూట్ అయ్యాక ఇక్కడ ఆగుతుంది మనకి, అంటే ఎగ్జిక్యూషన్ ఆపేస్తుంది. కంట్రోల్ ఇక్కడికి వచ్చాక ఆగింది, చూసారా సెట్ లెంత్ కాల్ అయింది. ఓకే, సెట్ లెంత్ కాల్ అయిన తర్వాత ఇక్కడ ఆపుతా నేను, తీసేస్తాను. సో సెట్ లెంత్ విడ్త్ కాల్ అయ్యాక క్యాలిక్యులేట్ లో ఆగింది. ఓకే, ఇప్పుడు ఎఫ్ టెన్ ప్రెస్ చేస్తే క్యాలిక్యులేట్ అనే మెథడ్కి వెళ్తుంది. ఓకే, ఎఫ్ టెన్ ఎఫ్ లెవెన్ ప్రెస్ చేస్తే ఆ లోపలికి వెళ్తుంది రైట్. ఇప్పుడు క్యాలిక్యులేట్ లో 10 3 వచ్చింది రైట్. సో ప్రింట్ అయింది. ప్రింట్ అయిన తర్వాత ఇక ఏముంది నెక్స్ట్ బ్రేక్ పాయింట్ ఎక్కడ ఉంది? ఆర్ వన్ డాట్ క్యాలిక్యులేట్ తర్వాత బ్రేక్ పాయింట్ ఎక్కడ ఉంది? ఆర్ టూ డాట్ సెట్ లెంత్ దగ్గర ఉంది, అక్కడ ఆగాలి మనకి. చూసారా అయింది. నెక్స్ట్ ఏమైతుంది? సెట్ విత్ సెట్ అవుతుంది, తర్వాత క్యాలిక్యులేట్ మెథడ్ లో మెథడ్కి వెళ్తుంది. క్యాలిక్యులేట్ మెథడ్ లో మనం బ్రేక్ పాయింట్ పెట్టింది కాబట్టి ఇక్కడ ఆగుతుంది చూడండి. సో ఇక్కడ ఆగింది. సో ఇప్పుడు ఏమొచ్చింది? లెంత్ లెంత్ 100 వచ్చింది, 10 వచ్చింది. ఓకే, 100 10 రైట్, ఇక్కడ అదే సెట్ చేసినాం. ఓకే, నెక్స్ట్ ఆర్ టూ అనేది సేమ్ ఆర్ టూకే మళ్ళీ కొత్త రిఫరెన్స్ ఇచ్చినాం. నౌ క్యాలిక్యులేట్ మెథడ్ లోకి వెళ్తుంది. క్యాలిక్యులేట్ మెథడ్ లో నేను ఇక్కడ వాల్యూస్ ఏం సెట్ చేయలేదు, కానీ ఏమున్నాయి ఇక్కడ? లెంత్ 0, విడ్త్ 0, ఎందుకు చెప్పండి? సో అప్పుడు ఏమవుతుంది? 0 × 0 0 అవుతుంది. సో రెక్టాంగిల్ ఏరియా ఈజ్ 0. ఇక్కడ ఏం జరిగిందో చెప్పండి, కొంచెం ఆలోచించి చెప్పండి. ఇక్కడ ఏం జరిగింది చెప్పండి ఎవరో ఒకరు. సో ఫస్ట్ ఏం చేసిన, రెక్టాంగిల్ అనే క్లాస్, రెక్టాంగిల్ అనే క్లాస్ కి ఒక వేరియబుల్ తీసుకొని లెంత్ విడ్త్ సెట్ చేసిన, ఏరియా క్యాలిక్యులేట్ చేసిన. నెక్స్ట్ ఆర్ టు ఇంకొక ఆబ్జెక్ట్ క్రియేట్ చేసిన, దానికి సెట్ లెంత్ సెట్ విడ్త్ సెట్ చేసిన, మళ్ళీ క్యాలిక్యులేట్ చేసిన. నెక్స్ట్ అదే ఆర్ టూకి కొత్త రిఫరెన్స్ క్రియేట్ చేసిన, అంటే ఆల్రెడీ ఉన్న రిఫరెన్స్ పోతుంది, కొత్త రిఫరెన్స్ వస్తుంది. ఇక డైరెక్ట్ క్యాలిక్యులేట్ మెథడ్ ని కాల్ చేసిన, ఏం జరిగింది? ఎందుకు 0 0 అయ్యింది అని చెప్పండి. కొత్తగా క్రియేట్ చేసిన ఆబ్జెక్ట్ ఏ డేటాని హోల్డ్ చేయట్లేదు. కొత్తగా క్రియేట్ చేసిన ఆబ్జెక్ట్ ఏ డేటాని హోల్డ్ చేయట్లేదు, అంటే లెంత్ గాని విడ్త్ గాని ఏమి. లెంత్ విడ్త్ అనేకి రెండు వేరియబుల్స్ ఉన్నాయి రెక్టాంగిల్ క్లాస్ లో. ఆ రెండు వేరియబుల్స్ ని మెమోరీ లొకేషన్ లో డిఫైన్ చేస్తుంది. సో ఇంటీజర్ టైప్ కాబట్టి ఇంటీజర్ టైప్ డిఫాల్ట్ వాల్యూ 0, అందుకే 0 తీసుకుంది. సో లెంత్ 0 ఉంది, విడ్త్ 0 ఉంది. సో ఈ స్లైడ్ అదే మీకు అర్థం కావడానికి. సో ఫస్ట్ రెక్టాంగిల్ ఆర్ వన్ అన్నప్పుడు ఆర్ వన్ అనేది ఒక వేరియబుల్ కింద మెమోరీలో డిఫైన్ అవుతుంది, వాల్యూ నల్. ఇది క్లాస్ కాబట్టి క్లాస్ ఏదైనా క్లాస్ వాల్యూ డిఫాల్ట్ వాల్యూ నల్ ఉంటుంది. సో అది ఇంటీజర్ అనుకోండి, ఇప్పుడు ఆర్ వన్ అనేది ఇంటీజర్ అనుకో, ఇక్కడ డైరెక్ట్ 0 పడిపోతుంది. స్ట్రింగ్ అనుకోండి ఎంటీ ఉంటుంది అట్లా. ఓకే, నెక్స్ట్ ఆర్ వన్ డాట్ న్యూ రెక్టాంగిల్ అన్నప్పుడు ఏమవుతుంది? లెంత్ విడ్త్ 0 0 సెట్ అయిపోయి ఆ రిఫరెన్స్ ఆర్ వన్ కి మ్యాప్ అవుతుంది. సో ఇన్ ద సేమ్ మేనర్ నేను ఆర్ టూ క్రియేట్ చేసినప్పుడు ఇక్కడ పాస్ చేసిన 110. సో క్యాలిక్యులేట్ అయింది. నెక్స్ట్ మళ్ళీ ఇదే ఆర్ టూ కి కొత్త రిఫరెన్స్ ఇస్తున్నా నేను, అంటే మెమొరీ లొకేషన్ లో ఇంతకుముందు 100 మెమొరీ లొకేషన్ లో ఉందనుకోండి, ఇప్పుడు 101 ఇస్తున్నా. సో ఆ పాత రిఫరెన్స్ ఎగిరిపోతుంది, కొత్త రిఫరెన్స్ వస్తుంది. కొత్త రిఫరెన్స్ లో డిఫాల్ట్ వాల్యూ 0 0 ఉంటాయి, అందుకే క్యాలిక్యులేట్ చేసినప్పుడు ఏమైంది?
0 into 0 0 వచ్చింది. ఓకే, ఇస్ ఇట్ క్లియర్? ఇస్ ద ఎగ్జాంపుల్ క్లియర్? ఐ హోప్ ఇట్ ఈస్ క్లియర్. సో అదే ఇక్కడ రెక్టాంగిల్ లో ఇంట్ లెంత్ లెంత్ విడ్త్ ఉన్నాయి. సో ఇవి వేరియబుల్స్. క్యాలిక్యులేట్ ఏరియా అనేది మెథడ్. ఓకే, లెంత్ ఇట్లా ఒక్కొక్క ఆబ్జెక్ట్ నేను మల్టిపుల్ ఆబ్జెక్ట్స్ క్రియేట్ చేయొచ్చు, రైట్? మల్టిపుల్ ఆబ్జెక్ట్స్ క్రియేట్ చేసి క్యాలిక్యులేట్ చేయొచ్చు ఏరియాని. సో వన్ క్లాస్, క్లాస్ ఈజ్ ఓన్లీ వన్, బట్ వీఆర్ టేకింగ్ ది కాపీ ఆర్ ఇన్స్టాన్స్ ఆఫ్ దిస్ క్లాస్ యాజ్ అన్ ఆబ్జెక్ట్ ఆర్ వన్ ఆర్ టూ ఆర్ త్రీ ఆర్ ఫోర్, రైట్? ఇక్కడ మీరు అదే చూసారు కదా, ఇక్కడ ఆర్ వన్ ఉంది, ఆర్ టూ ఉంది, మళ్ళీ ఆర్ టూకే కొత్త కాపీ వచ్చింది. కంప్లీట్ కాపీ ఆర్ ఇన్స్టాన్స్, కంప్లీట్ ఇన్స్టాన్స్ తీసుకుంది. క్లాస్ ఒకటే, రెక్టాంగిల్ అనేది క్లాస్ ఒకటి, ఆబ్జెక్ట్స్ ఏ మల్టిపుల్ ఆర్ వన్ ఆర్ టూ, రైట్? నెక్స్ట్ మనము యాక్సెస్ మాడిఫైయర్స్ అనుకున్నాం, ఇన్ఫర్మేషన్ హైడింగ్ యూజింగ్ యాక్సెస్ మాడిఫైయర్స్. ఇక్కడ క్లాస్ ఉంది అనుకోండి, క్లాస్ కి ఇంటర్నల్ వాడచ్చు, పబ్లిక్ వాడచ్చు. ఓకే, యాక్సెస్ మాడిఫైయర్స్ ఏం చేస్తాయి? ఇట్స్ దే విల్ సెట్ ది యాక్సెస్ లెవెల్ టు ది క్లాస్ ఆర్ క్లాస్ మెంబర్స్. లైక్ ఇక్కడ తీసుకుంటే రెక్టాంగిల్ క్లాస్ కి పబ్లిక్ అని సెట్ చేశాం. సో ఇది పబ్లిక్ క్లాస్, ఇట్ కెన్ బి యాక్సెస్డ్ ఎనీవేర్. ఓకే, పబ్లిక్ క్లాస్ విత్ ఇన్ దిస్ అప్లికేషన్ వీ కెన్ యాక్సెస్ దిస్ రెక్టాంగిల్ క్లాస్ ఎనీవేర్. ఇఫ్ యూ యూజ్ దిస్ సొల్యూషన్ రిఫరెన్స్ ఇన్ ఎనీ అదర్ సొల్యూషన్స్ వీ కెన్ యూజ్ దిస్ క్లాస్ బికాస్ ఇట్ ఈస్ పబ్లిక్, రైట్? ఇక్కడ ఏం మెన్షన్ చేయలేదు, క్లాస్ ప్రోగ్రామ్ అన్నాం అంతే. ఇక్కడ ఏం టైప్ తీసుకుంటుంది అంటే ఇంటర్నల్ తీసుకుంటుంది. ఇంటర్నల్ డిఫాల్ట్ యాక్సెస్ మాడిఫైయర్ అనేది ఆ క్లాస్ కి ఇంటర్నల్. ఈచ్ ఇన్ ఎ సి షార్ప్ లాంగ్వేజ్ డిఫాల్ట్ యాక్సెస్ మాడిఫైయర్ ఫర్ ఎ క్లాస్ ఇస్ ఇంటర్నల్. ఇంటర్నల్ అంటే ఏంటిది చూద్దాం. ఓకే, క్లాస్ కి రెండు టైప్స్ ఆఫ్ యాక్సెస్ మాడిఫైయర్ సెట్ చేయొచ్చు, ఇంటర్నల్, పబ్లిక్. సో యాక్సెస్ మాడిఫైయర్ అంటే ఏంటిది? టు సెట్ సమ్ లెవెల్ ఆఫ్ యాక్సెస్ టు ఏ క్లాస్ ఆర్ మెంబర్. సో వీ హ్యావ్ ఫ్యూ కీవర్డ్స్ లైక్ పబ్లిక్, ప్రైవేట్, ప్రొటెక్టెడ్ ఇంటర్నల్, ఇంటర్నల్. సో దీస్ ఆర్ ది యాక్సెస్ మాడిఫైయర్స్, వీ కాల్ దెమ్ యాజ్ ఏ యాక్సెస్ మాడిఫైయర్స్ టు సెట్ యాక్సెస్ లెవెల్ టు ద మెంబర్స్ ఆఫ్ ఎ క్లాస్ ఆర్ టు ఏ క్లాస్. సో ఫాలోయింగ్ ఆర్ ది కీవర్డ్స్ యూజ్ టు స్పెసిఫై ది యాక్సెసిబిలిటీ ఆఫ్ ఎ క్లాస్ ఆర్ టు ఏ మెంబర్ ఇన్ ఏ క్లాస్. ఓకే, క్లాస్ కి సెట్ చేసేటివి ఇంటర్నల్, పబ్లిక్, క్లాస్ మెంబర్స్ కి పబ్లిక్, ప్రైవేటు, ప్రొటెక్టెడ్, ఇంటర్నల్. ఈ కోర్స్ చేస్తాం ప్రొటెక్టెడ్ ఇంటర్నల్ గిట్ట ఉంటుంది ఒకటి. ఓకే, డిఫాల్ట్ యాక్సెస్ మాడిఫైయర్స్ అనేటివి క్లాస్ కి ఏమో ఇంటర్నల్, క్లాస్ మెంబర్స్ అయితే ప్రైవేట్. క్లాస్ మెంబర్స్ తీసుకుంటే ప్రైవేట్ వస్తుంది, క్లాస్ మెంబర్ ఇస్ ప్రైవేట్. క్లాస్ డిఫాల్ట్ యాక్సెస్ మాడిఫైయర్ ఇంటర్నల్, క్లాస్ మెంబర్స్ డిఫాల్ట్ యాక్సెస్ మాడిఫైయర్ ప్రైవేట్. ఓకే, ఒక్కొక్కటి ఎగ్జాంపుల్ చూద్దాం. లైక్ యాక్సెస్ మాడిఫైయర్స్ పబ్లిక్, ఫస్ట్ పబ్లిక్ అంటే ఏంటిది? పబ్లిక్ ఈస్ ది మోస్ట్ ప్రెమిసివ్ యాక్సెస్ లెవెల్. సో ఇట్ కెన్ బి యాక్సెస్డ్ ఎనీవేర్, రైట్? పబ్లిక్ క్లాస్ రెక్టాంగిల్, పబ్లిక్ ఇంట్ లెంత్, పబ్లిక్ ఇంట్ విడ్త్, రిస్ట్రిక్ట్ గివింగ్ పబ్లిక్ యాక్సెస్ మాడిఫైయర్ ఫర్ ఇన్స్టాన్స్ వేరియబుల్. సో ఇది జనరల్గా అయితే ప్రైవేట్ వాడుకోవాలి బెస్ట్. సార్ ఇఫ్ వాంట్ టు పాస్ ఆల్ ది టెస్ట్ కేసెస్ దెన్ హౌ కెన్, జస్ట్ సెకండ్, ఇఫ్ వాంట్ టు పాస్ ఆల్ ది టెస్ట్ కేసెస్ దెన్ హౌ కెన్ వి కోడ్? ఏం టెస్ట్ కేసెస్ వినీల, టెస్ట్ కేసెస్ అంటే అర్థం సార్? మీరు సార్ మీరు అక్కడ వాల్యూస్ లెంత్ 10 అని 15 అలా తీసుకున్నాం కదా సార్, అక్కడ డిఫైన్ చేయకుండా మనం కీబోర్డ్ లో లాస్ట్ లో అలా డిఫైన్ చేసుకుని అవుట్పుట్ అలా. ఇప్పుడు ఏదైనా ఎగ్జామ్ రాసినప్పుడు వాళ్ళు టెస్ట్ కేసెస్ బ్యాక్ గ్రౌండ్ లో రన్ అవుతూ ఉంటాయి కదా సార్, అంటే ప్రతి వాల్యూకి వాళ్ళు చెక్ చేసుకుంటారు కదా అలా. అంటే ఇక్కడ ఈ వాల్యూస్ మీరు ఎంటర్ చేస్తారు అంతేనా మీరు అనేది? ఆ ఎస్ సార్.
సో మీరు ఎంటర్ చేసింది కరెక్ట్ వాల్యూ కాదా అనేది మీరు చెక్ చేసుకోవాలి, కండిషన్ రాసుకోవాలి. ఆ మెథడ్ లో సెట్ లెంత్ అనే మెథడ్ ఉంటుంది కదా, ఇఫ్ ఆ వాల్యూ ఇంటీజరా కాదా, కన్వర్ట్ చేసినప్పుడు ఎర్రర్ వచ్చింది అనుకోండి, యు హావ్ ఎంటర్డ్ రాంగ్ వాల్యూ అని చెప్పాలి. సో ఇఫ్ కండిషన్ అట్లా రాసుకోవాల్సి ఉంటుంది. ఒక్క నిమిషం, జస్ట్ సెకండ్, స్క్రీన్ షేర్ స్టాప్ అయిందా? Yes, sir. Can I get into call? No, it's wrong, Mr. Lee. I have a little bit of a single conference. Sorry. Let me share again. సో అది చెప్తాను, ఒక ఎగ్జాంపుల్ ఇస్తాను మీకు దానికి, టెస్ట్ కేసెస్ ఎట్లా రాయాలి అనేది. అంటే ఐ మీన్ అన్ని టెస్ట్ కేసెస్ ఎట్లా కవర్ చేయాలని. లెంత్ యూజర్ ఎంటర్ చేసిండు అనుకోండి, నేను ఏబీసీ ఇచ్చాను, అది నాట్ ఏ వ్యాలిడ్ వాల్యూ. సో దానికి ఒక ఇఫ్ కండిషన్ రాసుకొని చెక్ చేస్తాం అది ఇంటీజర్ వాల్యూ కాదా. కాదు అంటే యూజర్కి ఇన్పుట్ డిస్ప్లే చేస్తాం ఒక మెసేజ్, యూ హ్యావ్ ఎంటర్డ్ ఏ రాంగ్ వాల్యూ అని. ఎస్, వీ కెన్ డూ దట్. ఐ గివ్ ఎన్ ఎగ్జాంపుల్ ఫర్ దాట్. ఓకే, రైట్. నెక్స్ట్ పబ్లిక్ యాక్సెస్ మాడిఫైర్ గురించి మాట్లాడుతున్నాం. ఇది ఇట్ కెన్ బి యాక్సెస్డ్ ఎనీవేర్. ఇట్ మోస్ట్ ప్రిమిసివ్ యాక్సెస్ లెవెల్ అన్నట్టు ఇది. లైక్ పబ్లిక్ ఇంట్ లెంత్, పబ్లిక్ ఇంట్ విడ్త్ అనుకో. క్లాస్ మెయిన్ క్లాస్ ఉంది, మెయిన్ క్లాస్ లో స్టాటిక్ వైడ్ మెయిన్. సో ఇక్కడ ఆబ్జెక్ట్ క్రియేట్ చేసిన ఆర్ వన్ అనేది ఇక్కడ డైరెక్ట్ ఆర్ వన్ డాట్ లెంత్ అనొచ్చు, ఆర్ టూ ఆర్ వన్ డాట్ విడ్త్ అనొచ్చు. అదే ఇక్కడ ప్రైవేట్ ఉంది అనుకో, ఇక్కడ యాక్సెస్ చేయలేము మనం, ఎందుకంటే అది ప్రైవేట్. ఇట్ కెన్ బి ఓన్లీ యాక్సెస్డ్ ఇన్సైడ్ ది క్లాస్, రైట్? సో ఇది పబ్లిక్ యాక్సెస్ మాడిఫైర్. నెక్స్ట్ ప్రైవేట్ యాక్సెస్ మాడిఫైర్. ప్రైవేట్ మెంబర్స్ ఆర్ ఓన్లీ యాక్సెసిబుల్ ఓన్లీ విత్ ఇన్ ది బాడీ ఆఫ్ ఏ క్లాస్ వే ఇన్ విచ్ ఇట్ ఈస్ డిక్లేర్డ్. లైక్ పబ్లిక్ క్లాస్ స్క్వేర్ ఉంది, రైట్? ఇక్కడ ప్రైవేట్ ఇంట్ లెంత్ ఉంది, చూడండి, ప్రైవేట్ ఇంట్ లెంత్. పబ్లిక్ వైడ్ సెట్ వాల్యూ అనేది ఒక మెథడ్ పెట్టిన, ఆ లెంత్ కి 10 అసైన్ చేస్తున్నాం. ఓకే, కానీ నేను ఏం చేసిన, మెయిన్ క్లాస్ లో ఆర్ ప్రోగ్రామ్ క్లాస్ లో స్క్వేర్ కి ఒక ఆబ్జెక్ట్ క్రియేట్ చేసి డైరెక్ట్ యాక్సెస్ చేయడానికి చూసిన, పి డాట్ లెంత్. సో స్క్వేర్ అనేది ఒక క్లాస్, పి అనేది ఆ క్లాస్ ని క్లాస్ కు ఉన్న ఇన్స్టాన్స్. సో అందులో ఇన్స్టాన్స్ ఆ క్లాస్ లో ఉన్న మెథడ్స్ ని యాక్సెస్ చేయాలంటే పి డాట్ అంటాం. దెన్ ఆ వేరియబుల్ నేమ్, వేరియబుల్ నేమ్ ఏంటి ఇక్కడ, లెంత్. లెంత్ ని యాక్సెస్ చేయడానికి ట్రై చేసినప్పుడు ఏమవుతుంది, ఇది ప్రైవేట్ కాబట్టి యూ కెనాట్ యాక్సెస్ అవుట్ సైడ్ దట్ క్లాస్. అదే ఇక్కడ చూడండి, లెంత్ ని క్లాస్ లో యాక్సెస్ చేస్తే సెట్ అవుతుంది, రైట్? ఇదే ఎగ్జాంపుల్ జస్ట్ తీసుకొని చూద్దాం. ఉన్న ఎగ్జాంపుల్ లోనే స్లైడ్ చేంజ్ అయింది. లైక్ సేమ్ రెక్టాంగిల్ క్లాస్ లోనే నేను ఇంకొక రెండు ప్రాపర్టీస్ యాడ్ చేస్తున్నాను. జస్ట్ సెకండ్. ఓకే, సో నెక్స్ట్ ఇంకొక టూ వేరియబుల్స్ తీసుకుంటా. ప్రైవేట్ ఇంట్ ఎల్ అంట, జస్ట్ సింపుల్ టు రిప్రజెంట్ లెంత్. జస్ట్ ప్రైవేట్ ఇంట్ విడ్త్ డబ్ల్యూ అంటున్నాం. ఓకే, సో నౌ ఐ ట్రై టు యాక్సెస్ దీస్ వాల్యూస్ హియర్. నౌ ఆర్ వన్ డాట్ ఎల్, సో ఐఎమ్ అనేబుల్ టు యాక్సెస్ దాట్. సో ఎల్ఈఎన్ అంట, డబ్ల్యూటీహెచ్ అన్నమాట, జస్ట్ ఐడియా. చూడండి, ఈక్వల్ టు 10 అసైన్ చేయడానికి ట్రై చేస్తున్నాం, రైట్? ఎల్ఈఎన్ అనేది ఒక ప్రైవేట్ వేరియబుల్, నేను దాన్ని వేరే క్లాస్ లో యాక్సెస్ చేస్తున్నాను, ఇక్కడ ప్రోగ్రామ్ అనే క్లాస్ లో, రైట్? క్లాస్ ప్రోగ్రామ్, కానీ ఇది ఎక్కడ డిఫైన్ అయింది, క్లాస్ పబ్లిక్ క్లాస్ రెక్టాంగిల్, రెక్టాంగిల్ అనే క్లాస్ లో ఎల్ఈఎన్ అనే వేరియబుల్ ఆఫ్ టైప్ ప్రైవేట్, ప్రైవేట్ ఆఫ్ టైప్ ఇంటీజర్ అండ్ ఇట్స్ యాక్సెస్ మాడిఫైర్ ఇస్ ప్రైవేట్. సో ఇక్కడ యాక్సెస్ చేయడానికి ట్రై చేస్తే ఏముంటుంది,
rectangle lo unna length anedi is inaccessible due to its protection level adi private undi kabatti manam danni access cheyalemu right is inaccessible due to its protection level id protect ayyindi dentho private ane access modifier toti anduke danni access cheyaledu just simple ga dinni public ki marse em avutadi we can access that chudandi ikkada r1.len equal to 10 set aipoyindi right next dinni public ki marse now we can set that r1.width wdth 20 right public unte ikkadaina access cheyochu private anko only aa class lo ne access chestam okay next internal class are accessible only within the files in the same assembly ante enti any idea ఇప్పుడు నేను ఒక క్లాస్ లైబ్రరీ అనే ప్రాజెక్ట్ క్రియేట్ చేశాను అనుకోండి అదొక డిఎల్ఎల్ లాగా వస్తుంది రైట్ మనకు ఒక క్లాస్ లైబ్రరీ అనే ప్రాజెక్ట్ ఉంటుంది సో ఈ క్లాస్ లైబ్రరీ అనే ప్రాజెక్ట్ ఒకటి ఉంటుంది ఇది సింపుల్ గా మీరు రాసిన కోడ్ అంతా ఫైనల్ ఒక డిఎల్ఎల్ వస్తుంది ఒక ఇన్పుట్ ఏం ఉండదు దానికి ఇంకా జస్ట్ లాజిక్ అంతా ఒక డిఎల్ఎల్ జనరేట్ అయ్యి వస్తుంది అట్లాంటి వాటిలలో ఆర్ ఈ సొల్యూషన్ ఉంది ఇప్పుడు ఇప్పుడు ఇక్కడ బేసిక్ కన్సోల్ అప్లికేషన్ అనేది మన ప్రాజెక్ట్ ఈ ప్రాజెక్ట్ లోపల ఎక్కడైనా యాక్సెస్ చేయొచ్చు ఇంటర్నల్ వాడితే ఓకే ఈ క్లాస్ లో ఇంటర్నల్ క్లాసెస్ ఆర్ యాక్సెసిబుల్ ఓన్లీ విత్ ఇన్ ద ఫైల్స్ ఇన్ ద సేమ్ అసెంబ్లీ సో ఇప్పుడు ఈ అప్లికేషన్ రన్ చేసినప్పుడు ఏమవుతుంది మనకు బేసిక్ కన్సోల్ కన్సోల్ ఎగ్జాంపుల్స్ డాట్ డిఎల్ఎల్ ఆర్ ఈఎక్సి అనేది జనరేట్ అవుతుంది రైట్ ఇక్కడ ఈ అప్లికేషన్ కాబట్టి ఈఎక్సి జనరేట్ అవుతుంది క్లాస్ లైబ్రరీ అనుకోండి డిఎల్ఎల్ జనరేట్ అవుతుంది ఓకే ఈ కన్సోల్ ఈ బేసిక్ కన్సోల్ ఎగ్జాంపుల్స్ అనే దాంట్లో ఎన్ని క్లాసెస్ ఉన్నా ఎన్ని ఫైల్స్ ఉన్నా ఆ ఫైల్స్లలో ఎక్కడైనా యాక్సెస్ చేయొచ్చు ఏంటి ఇంటర్నల్ వాడితే ఇంటర్నల్ క్లాసెస్ ఆర్ యాక్సెసిబుల్ ఓన్లీ విత్ ఇన్ ఫైల్స్ ఇన్ సేమ్ అసెంబ్లీ ఇదంతా ఒక అసెంబ్లీ అన్నట్టు సో ఎగ్జాంపుల్ సింపుల్ గా చూపిస్తాం ఓపెన్ ఫోల్డర్ ఇన్ ఎక్స్ప్లోరర్ బిన్ డీబగ్ చూడండి ఇక్కడ ఇది ఈఎక్సి ఈఎక్సి లాగా మనం రన్ చేసినప్పుడు అప్లికేషన్ ఈఎక్సి జనరేట్ అవుతుంది ఓకే సో ఆ అసెంబ్లీ టైప్స్ ఆఫ్ అసెంబ్లీస్ ఉంటాయి డిఫరెంట్ టైప్స్ సైనింగ్ అసెంబ్లీ అని ఉంటుంది గ్లోబల్ అసెంబ్లీ క్యాచ్ అని ఉంటుంది ఆ కాన్సెప్ట్ ఒకసారి చదువుకోండి వి డిడ్ నాట్ కవర్ దట్ యాక్చువల్లీ ఫ్రేమ్వర్క్ లో కవర్ చేసుకోవచ్చు దాన్ని ఫ్రేమ్వర్క్ అంటే ముందు సో యూ కెన్ రీడ్ దాట్ అసెంబ్లీ అంటే ఏంటి అనేది ఓకే ఈ అసెంబ్లీలో ఎక్కడైనా యాక్సెస్ చేయొచ్చు ఇన్ ఎనీ క్లాసెస్ సో దట్ ఈస్ ఇంటర్నల్ యాక్సెస్ మోడిఫైయర్ ఓకే స్క్వేర్ డాట్ సిఎస్ అనేది అసెంబ్లీ వన్లో ఉంది అనుకుందాం అక్కడ ఇంటర్నల్ క్లాస్ స్క్వేర్ అని ఇచ్చామనుకోండి ఇది ఇంకొక అసెంబ్లీలో మెయిన్లో యాక్సెస్ చేయలేము అని చెప్తుంది ఎగ్జాంపుల్ సాంపుల్ ఎగ్జాంపుల్ అంటే రెండు అసెంబ్లీస్ క్రియేట్ చేసి ఆ అసెంబ్లీలో వాడలేము అని ఒక ఎగ్జాంపుల్ అంటే ఓకే నెక్స్ట్ థింగ్ ప్రాపర్టీస్ సో మనకు వేరియబుల్స్ ఉన్నాయి ప్రైవేట్ వేరియబుల్స్ ఉన్నాయనుకోండి ప్రైవేట్ వేరియబుల్స్ని వేరే క్లాస్ నుంచి యాక్సెస్ చేయాలి అంటే వాటిని ప్రాపర్టీస్ కింద డిఫైన్ చేయొచ్చు మనం కైండ్ ఆఫ్ యాక్సెసింగ్ ప్రైవేట్ వేరియబుల్స్ విత్ ద హెల్ప్ ఆఫ్ కాల్డ్ ప్రాపర్టీస్ ప్రాపర్టీస్ ఆర్ ది నేమ్డ్ క్లాస్ మెంబర్స్ ప్రాపర్టీస్ ఆర్ ది నేమ్డ్ క్లాస్ మెంబర్స్ విచ్ ప్రొవైడ్స్ గెట్ సెట్ యాక్సెసర్స్ టు యాక్సెస్ ప్రైవేట్ వేరియబుల్స్
Sorry for that. Right. So properties are the named class members, which provides get and set accessors to access the private variables. The private variables ni byte access cheyalante manamu properties vaadadam, kind of indirect way. So then syntax itla untundi, public class pair, square ane class undanukondi, private int length, length anedi private variable, then deenni byte access cheyalante లైక్ నేను ప్రాపర్టీ డిక్లేర్ చేయాలి, ప్రాపర్టీని సేమ్ వేరియబుల్ లాగానే డిక్లేర్ చేస్తాము, బట్ దెర్ ఈస్ అ డిఫరెన్స్ లైక్ పబ్లిక్, కానీ ప్రాపర్టీ మాత్రం పబ్లిక్ ఉండాలి, పబ్లిక్ ఇంట్ టాటా టైప్ సేమ్ ఉండాలి. సో ఇక్కడ స్మాల్ ఎల్ ఉంది కదా, జస్ట్ క్యాపిటల్ ఎల్ పెట్టుకుంటాం అంటే పబ్లిక్ ఇంట్ లెంత్ గెట్ యాక్సెసర్, అంటే ఆ వాల్యూని గెట్ చేయడానికి రిటర్న్ లెంత్ అంటాం, అంటే ఈ వాల్యూని ఇక్కడ రాస్తాం రిటర్న్ లెంత్. అప్పుడు ఏం చేస్తుంది, లెంత్ అని వాడినప్పుడు ఈ ప్రైవేట్ వేరియబుల్ డేటా అనేది మనకు వేరే క్లాస్ లో వస్తుంది. ఓకే, ఇది లెంత్ అనేది ప్రైవేట్, సో బయట క్లాస్ లో యాక్సెస్ చేయలేము, కాబట్టి ప్రాపర్టీస్ వాడదాం. ప్రాపర్టీస్ ని ఇట్లా డిఫైన్ చేస్తాం, పబ్లిక్ ఇంట్ లెంత్ గెట్ రిటర్న్ లెంత్ సెట్. ఈ వాల్యూని సెట్ చేయాలనుకోండి లెంత్ లోకి, సో లెంత్ ఈక్వల్ టు వాల్యూ అని ఇస్తాం. ఈ వాల్యూ ఇస్ ద ఇంప్లిసిట్ పారామీటర్ ప్రొవైడెడ్ బై ది లాంగ్వేజ్. ఓకే, వాల్యూ ఇస్ ది ఇంప్లిసిట్ పారామీటర్ అండ్ యాజ్ ద టైప్ ఆఫ్ ది అండర్లయింగ్ వేరియబుల్. ఈ ఏ వేరియబుల్కి అయితే ప్రాపర్టీ క్రియేట్ చేస్తున్నామో ఆ వేరియబుల్ టైపే ఇది హోల్డ్ చేస్తుంది అని చెప్తుంది. సో వాల్యూ ఇస్ ద ఇంప్లిసిట్ పారామీటర్ అండ్ యాజ్ ద టైప్ ఆఫ్ అండర్లయింగ్ వేరియబుల్ లెంత్ హియర్. ఓకే, గెట్ యాక్సెసర్ టు గెట్ ది వాల్యూ ఆఫ్ ఏ ప్రైవేట్ వేరియబుల్. ఓకే, సెట్ యాక్సెసర్ టు సెట్ ది వాల్యూ టు ది ప్రైవేట్ వేరియబుల్. గెట్ సెట్ యాక్సెసర్స్ properties are named class members which provides get set accessors to access private variables. Okay, ikkada chudandi main method lo square s new square ani cheppi s dot length property ki set chestam manam. Ikkada chudandi s dot length capital l undi, so 25 ante em avutundante ee length loki set ayipothundi. Ikkada access cheyadam matram idem chestunnam, properties chestam chudandi. Property ni chesthe em avutundi appudu, ikkada value ni access cheyadam try chestam kabatti return length, ee length anedi return avutundi. ఇక్కడ వాల్యూని దేని సెట్ చేసినాం, లెంత్ లోకి సెట్ చేసినాం, అదే లెంత్ ని ఇక్కడ యాక్సెస్ చేస్తున్నాం. ఇంటెక్స్ ఈక్వల్ టు లెంత్. ఇక్కడ వేరే నేమ్ ఇచ్చి ట్రై చేయొచ్చా అనేది ఒకసారి చెక్ చేయండి, మీకు అర్థమైపోతుంది. సో నెక్స్ట్ ప్రాపర్టీస్ అయిపోయింది, టైప్ ఆఫ్ ప్రాపర్టీస్, టైప్ ఆఫ్ రీడ్ ఓన్లీ ప్రాపర్టీస్, రైట్ ఓన్లీ ప్రాపర్టీస్, రీడ్ రైట్ ప్రాపర్టీస్. ఒకవేళ అది ఓన్లీ గెట్ యాక్సెసరే ఉందనుకోండి, ఇక్కడ ఇక్కడ గెట్ సెట్ ఉంది, ఓన్లీ గెట్ ఉంటే అది రీడ్ ఓన్లీ, జస్ట్ రిటర్న్ లెంత్ అంటున్నాం, అంటే రీడ్ చేయగలుగుతాం అంతే, దాన్ని మనం సెట్ చేయలేం వాల్యూ. రైట్ ఓన్లీ ప్రాపర్టీస్ యాజ్ ఓన్లీ సెట్, ఓన్లీ రైట్ చేయగలుగుతాం, రీడ్ చేయలేం అనుకోండి, అప్పుడు రైట్ ఓన్లీ ప్రాపర్టీస్ అంటాం, అంటే విచ్ హ్యాస్ ఓన్లీ సెట్ యాక్సెసర్స్. నెక్స్ట్ రీడ్ రైట్, బోత్ గెట్ సెట్ ఉంటే దాన్ని రీడ్ రైట్ ప్రాపర్టీస్ అంటాం. సో మిగిలిన యాక్సెస్ మాడిఫైర్స్ గురించి ఇన్హెరిటెన్స్ కాన్సెప్ట్ లో చదువుదాం. లైక్ పబ్లిక్ ప్రైవేట్ ఇంటర్నల్ చూసాము, సో ప్రొటెక్టెడ్ అంటేంటి, ఇంటర్నల్ అంటేంటి, ప్రొటెక్టెడ్ ఇంటర్నల్ అంటే ఏంటి అనేది ఇన్హెరిటెన్స్ కాన్సెప్ట్ లో చూద్దాం. లైక్ టుడే వి కవర్డ్ క్లాస్ ఆబ్జెక్ట్ అండ్ మెథడ్స్, యాక్సెస్ మాడిఫైయర్స్, ప్రాపర్టీస్. ఓకే, ఈ రోజు నుంచి మాత్రం ఎగ్జాంపుల్ స్టార్ట్ అయితే ఇంకా మీకు అసైన్మెంట్ నేను గ్రూప్ లో పెడతాను సెషన్ అయిపోగానే. సో అవి ప్రాక్టీస్ చేసే రేపు రండి క్లాస్కి, లేకపోతే అర్థం కావు. మల్టిపుల్ ఎగ్జాంపుల్స్ ఇస్తే అవి చేయండి, ప్రాక్టీస్ చేస్తేనే సబ్జెక్ట్ వస్తుంది, లేకపోతే కష్టం. రైట్, ఎనీ డౌట్స్, ఐ కాల్, ఐ నీడ్ టు డ్రాప్, ఎనీ డౌట్స్ ప్లీజ్ ఆస్క్ మీ, నేను పీపీటీ షేర్ చేస్తాను, నో ఇష్యూ. ఎనీ డౌట్స్? Sir, stopping. Sir.